ఏంటది? 1 0 10. 1 అక్కడ రాయాలి, ఇక్కడ పక్కకు రాయాలి. 1 రాయి ఫస్ట్. 0 పెట్టు. దీనికి తాకియద్దు. రాయి ఇక్కడ రాయి ఫస్ట్. 1 రాయి. 0 రాయి. ఏంటది? 1 0 10. మళ్ళీ రాయి. 1 రాయి. 0 10. 1 రాయి. 1 0 10. మళ్ళా వెరీ గుడ్. అయిపోయింది. మళ్ళీ 6 రాయి. చూద్దాం ఎట్లా రాసిన. వావ్ సూపర్. ఇది దగ్గర చెప్పుకావు. రాయి మంచిగా నీట్లీ రాయి. నీట్